네, 반갑습니다. 열정의 장작 넣기 12차입니다. 오늘은 마음의 중요성에 대해서 얘기하고 싶어서 영상을 켰습니다. 마음의 중요성에 대한 유명한 일화가 있는데요. 어떤 할아버지와 손주가 대화를 한 내용입니다. 어, 소- 할아버지가 손주한테, 어, 누구야? 너의 마음에는 항상 늑대 두 마리가 산다. 검은 늑대와 하얀 늑대. 그 검은 늑대와 하얀 늑대를 잘 지켜봐야 된다. 그럴 때 이때 손주가 질문했습니다. 할아버지, 그러면은 하얀 늑대와 검은 늑대 중 누가 더 강하고 더 센가요? 라고 했을 때 할아버지가 바로 이렇게 대답했습니다. 너가 먹이를 주는 쪽이 더 강하고 더 센 녀석이야. 라고 얘기했습니다. 그렇습니다. 하얀 늑대한테 먹이를 주냐, 검은 늑대한테 먹이를 주냐, 누군가한테 먹이를 주냐에 따라서 그 강함의 크기는 바뀝니다. 하얀 늑대는 선한 마음, 검은 늑대는 악한 마음이라고 할 수 있습니다. 결국 내 마음의 중요성이 얼마나 내가 누구한테 힘을 부여하냐에 따라서 내 마음의 중요성에서 결국 현실로 나타나게 됩니다. 내 마음이 내 마음에 검은 늑대한테 먹이를 주고 에너지를 계속 주면 줄수록 내 삶은 부정적인 삶으로 갈 것이고 힘든 삶으로 갈 것이고 현실적이라는 얘기로 비관적인 행동으로서 그 세상을 바라보게 될 것입니다. 물론 그렇게 살아가신 분들도 많습니다. 근데 그것이 나쁘다 좋다라기보다는 그런 삶을 저도 예전에 살았을 때 너무 힘듦을 느꼈기 때문에 이 제가 얘기했던 하얀 늑대한테 좋은 그 먹이를 주면서 이 좋은 마음을 키워나갔을 때 삶은 좋아질 거라라는 얘기를 듣고 그래 한번 해보자. 믿져봐야 본전인데 손해볼 것도 없는데 라는 생각으로 긍정의 마음으로써 긍정의 행동으로써 삶을 어, 작년 3월부터 계속 꾸준히 얘기를 하고 떠들면서 다니고 글도 적고 여러 가지 사람들과 대화도 하면서 살아가다 보니까 그것이 습관이 되었고 긍정의 힘이 긍정의 사고가 제 마음속에 자리 잡히게 되니까 어떤 상황이 주어졌을 때 이거는 이 상황이 주어졌구나. 결국은 내가 어떤 행동을 했기 때문에 나온 결과지 않을까? 그러면 이 결과에 대해서 내가 어떻게 또 대응을 할까? 이런 생각으로 삶을 살아가다 보니까 좋은 쪽으로 대응하게 되고 결국은 좋게 풀리게 됩니다. 물론 어떤 상황이든 무조건 다 풀리게는 되어 있습니다. 해결할 수는 있습니다. 근데 그 상황에서 내가 부정적인 마음으로 해결을 했을 때와 긍정적이고 좋은 마음으로 해결했을 때의 차이는 너무나 다릅니다. 부정적인 마음으로 해결했을 때에는 마음이 찝찝합니다. 이거 결국 해결했네? 뭐야? 그러면서 또 그 상황에 왔을 때 또 부정적으로 대응하다가 또 해결합니다. 근데 긍정적일 때 그래 한번 해보자. 해결해보자 했을 때 해결이 되면은 내 기분이 더 좋아집니다. 더 마음도 좋아지고 이거 해결할 수 있는 힘이 생기네 라고 생각하는 데이터가 쌓이다 보니까 나중에 이거보다 더 큰 문제가 와도 용기가 생기고 한번 해보자라는 도전 정신이 생깁니다. 그러니까 항상 내 마음에 선한 그 착한 늑대에게 먹이를 줄 수 있는 그런 사람이 되길 바랍니다. 한번 해보십시오. 정말 손해볼 게 없습니다. 믿져봐야 본전입니다. 좋은 생각과 좋은 행동은 좋은 현실을 만든다. 이거 정말 한번 해보시는 걸 추천합니다. 저도 작년 23년 3월부터 꾸준하게 계속 이 말을 외치면서 계속 살아왔고 요 말도 많이 외쳤습니다. 지금 일어나는 결과는 내가 과거 했던 행동의 결과이다. 지금 일어나고 있는 상황은 내가 과거에 했던 행동의 결과이기 때문에 그 과거에 내가 어떤 행동했기 때문에 이 현재의 상황이 나타난 거지 않겠습니까? 그러니까 내 미래를 좋은 미래를 만들고 싶으면은 지금 현재에 내가 좋은 행동을 하면은 결국 좋은 미래가 결과적으로 나올 수 있다. 이것을 깨닫고 나니까 제가 항상 좋은 말만 하고 좋은 행동과 좋은 생각으로 삶을 살아가려고 계속 꾸준히 학원도 하고 글쓰기도 하고 얘기를 하고 있습니다. 이렇게 영상 찍는 이유도 그 좋은 마음을 전하고 싶어서입니다. 여러분도 살아갈 때 좋은 생각과 좋은 행동은 좋은 현실을 만든다. 이것을 꼭 기억했으면 좋겠습니다. 이거 정말 좋습니다. 정말 손해 볼 게 없고 정말 한번 생각해 보시는 걸 추천합니다. 내일 또 좋은 얘기로 한번 영상으로 찾아뵙겠습니다. 오늘은 여기까지 영상 찍고 마무리하겠습니다. 학원은 어, 학원은 오늘은 시간이 없어서 빼먹지만 저는 따로 학원을 하겠습니다. 감사합니다. 시청해 주셔서 감사합니다. 각자의 자리에서 최선을 언제 지금 바로 do it now. 내일 뵙겠습니다. 안녕.